మై డియరెస్ట్ చిల్డ్రన్, ఈరోజు మనము డబల్ టీ ఉన్నప్పుడు ఎలా పలకాలో నేర్చుకుందాం, సరేనా? BOTTLE, బాటిల్. బాటిల్ అంటారు, అలా అనకూడదు. టీని మనం గట్టిగా స్ట్రెస్ చేయకూడదు, లైట్గానే పలకాలి. అమ్మ చేతి వంటల నూనె లైట్గా ఉన్నట్టు దీంట్లో టీని లైట్గా పలకాలి, ఓకేనా? SETTLE, సెటిల్. BATTLE, బ్యాటిల్. CATTLE, క్యాటిల్. MATTER, matter. BETTER, better. BITTER, bitter. ఇలా లైట్గా పలకాలి, టీని లైట్గా ప్రొనౌన్స్ చేయాలి. అర్థమైందా మీకు? ఇలా కనుక మీరు చక్కగా ప్రాక్టీస్ చేస్తే ఇంగ్లీష్ని చాలా సులభంగా, ఈజీగా, స్టైలిష్గా మాట్లాడేస్తారు. ఓకేనా? బాయ్.